তো আমরা যদি এই ধরনের ফুটবল এগিয়ে আসেন আমাদের সম্মানিত আজকের প্রধান অতিথি জনাব আলহাজ খলিলুর রহমান, আমরা আশা করব এই পটিয়া থেকে অনেক তারকারা কিন্তু বেরিয়ে আসবে। আজকে জসিম সহ দেখি, দেখি। এবিডস young tiger gold cup football tournament 2018-র শুভ উদ্বোধন গরা অইয়ে। আমি উদ্বোধনে, খেলার উদ্বোধন ঘোষণা করলাম। ফটিয়ার সাইদাইর খলিল মীর কলেজ মাঠত এই ফুটবল টুর্নামেন্টর শুভ উদ্বোধন গরে প্রধান অতিথি হিসেবে উপস্থিত আছিল চট্টগ্রাম metropolitan chamber of commerce and ইন্ডাস্ট্রির সভাপতি ও কেডিএস গ্রুপর চেয়ারম্যান আলহাজ খলিলুর রহমান। টুর্নামেন্ট পরিচালনা কমিটির আহ্বায়ক এম ইদ্রিস চৌধুরী অপুর সভাপতিত্বে এডে বিশেষ অতিথি হিসেবে উপস্থিত আছিল জিরি সুবেদার স্টিলর চেয়ারম্যান লোকমান হাকিম, আল আরাফাহ ইসলামী ব্যাংকর পরিচালক আলহাজ আহমদুল হক, চট্টগ্রামর ভাষায় প্রথম online TV channel C plus টিভির editor in chief Alamgir অপু সহ বিশিষ্টজন অল। ইতিমধ্যে ফ্লাঙ্কিং করে দিয়েছে, অর্থাৎ সুযোগটা কাজে লাগিয়েছে। তবে আমি এখনো আশাবাদী, চকবাজার। মোট 16 দলর অংশগ্রহণে এই টুর্নামেন্টত টানটান উত্তেজনাপূর্ণ উদ্বোধনী খেলাত কিশুয়ান এফসি চকবাজার ডাইনামিক এফএরে 4-1 গোলে পরাজিত করে। জার্সি নাম্বার 7 তুলেছেন গোল পোস্টের সামনে এবং wonderful, interesting and beautiful flank আমরা দেখতে পাচ্ছি। আমরা দেখতে পাচ্ছি। How long you are staying here? Like 3 years. 3 years in Chittagong? No, I stay in Dhaka. In this match? Kishwan, Kishwan. খুব জইম্যে খেলা, যেভাবে জনগণ আইস্যে খেলা চাইবার লাই, পুরা এলাকার মানুষ বেগ্গুন এডে খেলা চাইবার লাই গেইয়ে খলিল মীর কলেজর মাঠত ভাই। বাজিরে বাজি, এদুক্কুন মানুষ আর জিন্দেগিত ন দেহি, পশ্চিম ফটিয়াত কি খলিল সাবে কি খেলা দেখাই ফেলাইল। মাশাআল্লাহ, খলিল সাবর এই খেলা দেহিরে মানুষ বেগ্গুন ফল অই গেইয়ে। আর এই ফুটবল টুর্নামেন্টর আয়োজন পরবর্তী পর্যায়ে অব্যাহত রাইবার ব্যাপারে জানতে চাইলে আলহাজ খলিলুর রহমান সি প্লাস টিভিরে জানায়। আঁই ন থাইলে আঁরার ফোয়াছালা চালাইবো দেরি। অসুবিধা কোথায়? চলতে থাকবে। খেলাধুলা অইলদে মানে লেখাপড়ার একটা পার্ট অইলদে খেলাধুলা। ঠিক আছে না? লেখাপড়ার পার্ট নয়, কি কইম বাংলা? আর কি, এক্কান ধরন অইলদে, লেখাপড়ার মাঝে ইয়ান এক্কান ধরন। এই যে লেখাপড়া গরি গরি কিছু কিছু মানে এই যে খেলাধুলা গরন পড়ে, ন গইল্লে বাঁচিবো কেনে? গল্প গুজব কেনে গরিবো? নিজর এক্সপ্রেশন ইটা প্রকাশ গরিবো কেনে? তো এইসব এই দরকার আছে। ইতাল্লাই আঁরা গরন, আল্লাহ তাআলা মানুষ গরি মানুষর কিছু বুদ্ধি জ্ঞান দিয়ে। তো বুদ্ধি জ্ঞান দিয়ে ইয়ান গরি দিয়ে, এখন কে তো গরি ন পারে। টেঁয়া পয়সা গরি ন পারলে কি, ইয়ান খেলাধুলা অইলে গরি। প্রতি বছর বছর গরন পড়িবো। Desk news, C plus TV. এই যে দেখো, কেওয়াই এর মুরগি মার্কা ঢেউটিন দিয়া বানানো আমার ঘর। কেওয়াই এর মুরগি মার্কা ঢেউটিন লাগাইলেই হিট।